press the bell icon on the YouTube app and never miss another update. హాయ్ గైస్, నా పేరు చందు. మీరు చూస్తున్నారు Telugu సో ఫ్రెండ్స్, మనం ఈరోజు ఈ వీడియోలో ఏంటంటే నేను మీకు ఒక బెస్ట్ అఫోర్డబుల్ ప్రైస్లో ప్రతి ఒక్కరు ఇన్వెస్ట్ చేయగలిగిన ప్రైస్లో నేను మీకు ఒక బెస్ట్ హోమ్ థియేటర్ అయితే అన్బాక్స్ చేసి దీని ఒక డీటెయిల్ సౌండ్ టెస్ట్ రివ్యూ అయితే చూపించబోతున్నాను. వీడియో మనం అన్బాక్స్ చేయబోయే ఈ యొక్క హోమ్ థియేటర్ మీరు ఇక్కడ చూడొచ్చు. ఇదే మనకి F&D కంపెనీ నుంచి. సో దీని యొక్క మోడల్ చూసుకుంటే మనకి F550X అనమాట. ఇది మనకి 56 వాట్స్ 2.1 ఛానల్తో వస్తున్న వైర్లెస్ బ్లూటూత్ మల్టీమీడియా స్పీకర్ అనమాట. ఇది మనకి బ్లాక్ కలర్లో అయితే ఉంటుంది. దీనిలో మనకి ఒక సబ్వూఫర్, రెండు మనకి శాటిలైట్ స్పీకర్స్ అయితే ఉంటాయన్నమాట. సో దీన్ని మీకు ఈరోజు డీటెయిల్గా అన్బాక్స్ చేసి మన లోపల కంటెంట్స్ ఏమి ఇచ్చారు చూసిన తర్వాత నేను మీకు దీని ఒక డీటెయిల్ సౌండ్ టెస్ట్, మనకి సౌండ్ ఎలా పర్ఫామ్ చేస్తుంది ఏంటి అండ్ మనకి ఈ ప్రైస్ బడ్జెట్లో మనకి వర్తియా కాదని దాని గురించి డీటెయిల్గా అయితే మాట్లాడతాను. సో వీడియో ఎక్కడ కూడా స్కిప్ చేయకుండా లాస్ట్ వరకు అయితే వాచ్ చేయండి. నెక్స్ట్ దీని ఒక ప్రైస్ డీటెయిల్స్ గురించి మాట్లాడుకుంటే మనకి అమెజాన్లో 4,800 రూపాయలకి అయితే మనకి అవైలబిలిటీ అయితే ఉంది. సో దీని ఒక లింక్స్ అనేవి అయితే డిస్క్రిప్షన్లో పోస్ట్ చేస్తాను, ఒకసారి వెళ్ళైతే చెక్అవుట్ అయితే చేయండి. సో టాపిక్లోకి వెళ్ళే ముందు మీరు మన ఛానల్ ఫస్ట్ టైం విజిట్ చేస్తున్నట్లయితే కింద రెగ్యులర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన బెల్ ఐకాన్ ట్యాప్ చేసి యాక్టివేట్ చేసుకోండి. ఎందుకంటే నేను ఏ వీడియో పోస్ట్ చేసినా మీకు నోటిఫికేషన్ అయితే వస్తుంది. అండ్ అదేవిధంగా వీడియో చూస్తున్న ప్రతి ఒక్కరు ఖచ్చితంగా వీడియో అయితే లైక్ చేసి ట్రై చేయండి గైస్. ఎందుకంటే మీరు ఇచ్చే చిన్న బూస్ట్ అవ్వాలి, ఇటువంటి మరెన్నో వీడియోస్ అనేవి ముందు తీసుకొస్తూ ఉంటాను. సో ఫస్ట్ ఆఫ్ ఆల్ మనం ఏంటంటే ఈ బాక్స్ని ఓపెన్ చేసి దీని లోపల కంటెంట్స్ ఏమేమి ఇచ్చారు డీటెయిల్గా మనం ఓపెన్ చేసిన తర్వాత నేను మీకు డీటెయిల్ దీని ఒక ఓవర్ వ్యూ చూసింది. నెక్స్ట్ మన సౌండ్ టెస్ట్ దీని ఒక రివ్యూ అయితే చూద్దాం. సో ఫస్ట్ ఆఫ్ ఆల్ మనం ఈ బాక్స్ని అయితే ఓపెన్ చేసేద్దాం. సో ఫ్రెండ్స్, ఇక్కడ మీరు చూడొచ్చు మనకి బాక్స్ అయితే కొంచెం పెద్దదైతే ఉందన్నమాట F&D. సో బేసికలీ మనకి బాక్స్ మీద చాలా డీటెయిల్స్ అయితే ఉన్నాయన్నమాట. సో అవన్నీ కొన్ని డీటెయిల్గా చెప్పదలుచుకోవట్లేదు, ఎందుకంటే బాక్స్ ఓపెన్ చేసిన తర్వాత దాన్ని మీకు క్లియర్గా అయితే చూపిస్తాను ప్రాక్టికల్గా. సో బాక్స్ మనకి ఓపెన్ చేసిన తర్వాత వీళ్ళంతా మనకి ఏంటంటే థర్మాకోల్స్తో డ్యామేజ్ అవ్వకుండా వీళ్ళు మనకి ప్రొటెక్షన్గా నీట్గా పెట్టయితే ఇచ్చారు. దాని లోపల మనకి మీరు చూడొచ్చు ఇక్కడ నీట్గా కవర్స్లో అయితే మనకి ప్యాక్ చేసి సీల్డ్ పీస్ అయితే పంపించారనమాట. సో మనకి ఇది ఓపెన్ చేస్తే మనకి ఇక్కడ మీరు చూడొచ్చు లోపల మనకి ఒక సబ్వూఫర్, దాంతోపాటు మనకి 2 శాటిలైట్ స్పీకర్స్ అనేవి రెండు కూడా మనకి ఈ యొక్క కవర్స్లో అయితే నీట్గా ప్యాక్ చేసి అయితే ఇవ్వడం జరిగింది. అవన్నీ నేను ఒకసారి సీల్స్ అన్ని రిమూవ్ చేసి మీకు లోపల డిజైన్ ఎలా ఉంది ఏంటంటే మనసారి డీటెయిల్గా అయితే చూద్దాం. సో ఇక్కడ మీరు చూడొచ్చు 2 శాటిలైట్ స్పీకర్స్ అనేవి మీరు ఇక్కడ చూసుకుంటే స్టార్టింగ్ నాకు ఇనీషియల్ ఇంప్రెషన్స్ అనేది చాలా బాగుంది. లోపల మనకి మ్యాటి ఫినిష్తో మొత్తం ప్లాస్టిక్ అయితే ఉంటాయన్నమాట శాటిలైట్ స్పీకర్స్ అనేవి. అండ్ ఏదైతే మీరు మెయిన్ సబ్వూఫర్ ఇక్కడ మీరు చూస్తున్నారు అంతా మనకి ఏంటంటే డైమండ్ షేప్లో, నెక్స్ట్ మనకి ఈ మెటల్ గ్రిల్ కూడా చాలా క్వాలిటీ అయితే కనిపిస్తుంది అనమాట. ఫ్రంట్ మనకి LED స్క్రీన్ ఉంది అండ్ దాంతోపాటు మనకి కింద బ్రాండింగ్స్ అయితే ఉన్నాయి F&Dకి సంబంధించి. నెక్స్ట్ మనకి పైన చూసుకుంటే మనకి వీళ్ళు ప్రొవైడ్ చేసిన కొన్ని ఫీచర్స్ అయితే రాశారు. లైక్ మనకి బ్లూటూత్ అని, NFC సపోర్ట్ ఉంది, USB పెట్టి కూడా మనం మ్యూజిక్ వినొచ్చు, దాంతోపాటు మన కార్డ్ రీడర్, ఇలా మనం కొన్ని మల్టిపుల్ ఆప్షన్స్ అయితే ఉంటాయన్నమాట. అండ్ దాంతోపాటు మనకి ఏంటంటే ఒక సైడ్లో చూసుకుంటే సైడ్ ప్రొఫైల్ మనకి కొన్ని బటన్స్ అయితే ఉన్నాయి. దాంట్లో మనకి ఏంటంటే పవర్ ఆన్, నెక్స్ట్ మనకి బ్లూటూత్ పెయిరింగ్ ఆప్షన్స్ అయితే కనిపిస్తూ ఉన్నాయి, సోర్స్, నెక్స్ట్ మనకి ఛానల్, నెక్స్ట్ ఛానల్ ప్రీవియస్ ఛానల్కి వచ్చేదానికోసం 100 రేడియో స్టేషన్స్ని మన దగ్గర సేవ్ చేసుకోవచ్చు. వాల్యూమ్ రాకర్స్ అయితే మనకి ఇక్కడ ప్రొవైడ్ చేశారు. దాంతోపాటు మనకి ఒక పెన్ డ్రైవ్ పెట్టి వినొచ్చు, కార్డ్ రీడర్ పెట్టి మనం సాంగ్స్ వినొచ్చు, ఇలా మల్టిపుల్ ఆప్షన్స్ అయితే ఉంటాయి. బ్లూటూత్ 5.0 వర్షన్తో వస్తుంది. దాంతో మన NFC కూడా మనం దీన్ని అయితే వినొచ్చు అనమాట. అండ్ సైడ్లో మనకి ఏంటంటే పెయిరింగ్ సంబంధించి కొన్ని మనకి ఎలా కనెక్ట్ చేసుకోవాలి దాని గురించి అయితే డీటెయిల్గా అయితే ఉంది. ఇటు సైడ్ మీరు చూడొచ్చు సబ్వూఫర్కి సంబంధించిన మీరు ఒక డోమ్ అయితే మీరు చూస్తున్నారు అనమాట క్లియర్గా. సో నెక్స్ట్ మనకి బ్యాక్ ప్రొఫైల్ మీరు చూసుకున్నట్లయితే మనకి కొన్ని బటన్స్, నెక్స్ట్ మనకి కొన్ని అయితే ప్రొవైడ్ చేశారు. ఇవేంటంటే మనకి పవర్ కార్డ్ అయితే ఇక్కడ మీరు చూస్తున్నారు అనమాట. సో బేసికలీ దీని ద్వారా మనం పవర్ సపోర్ట్ మనకి దీని కనెక్టివిటీ అయితే ఉంటుంది. అండ్ దాంతోపాటు మీరు బ్యాక్ అండ్ చూసుకుంటే మనకి బాస్కి ట్రేబుల్కి 2 డెడికేటెడ్ బటన్స్ అయితే ప్రొవైడ్ చేశారు. సో రిమోట్తో కాకుండా మనం దీనిలో అయితే అడ్జస్ట్ చేసుకోవచ్చు అనమాట. అండ్ దాంతోపాటు మీకు ఏంటంటే ఆడియో ఇన్పుట్, ఆడియో అవుట్పుట్ పిన్స్ అయితే ప్రొవైడ్ చేశారు. పవర్ ఆన్ ఆఫ్ బటన్ అయితే ఉంటుంది. అండ్ 2 కేబుల్స్ అయితే వీళ్ళు మనకి ప్రొవైడ్ చేశారనమాట. ఇవి మనకి దీని గురించి డీటెయిల్గా అయితే మళ్ళీ నేను క్లియర్గా చూపిస్తాను. అండ్ ఇంకోటి మీరు బ్యాక్ అండ్ చూసుకున్నట్లయితే మనకి ఇక్కడ బాస్కి ట్రేబుల్కి 2 బటన్స్ ఉంటాయి. సో అవి కూడా మీరు అడ్జస్ట్ చేసుకోవచ్చు. అండ్ ఆన్ ఆఫ్ బటన్ అయితే ప్రొవైడ్ చేశారు. బ్యాక్ అండ్ క్వాలిటీ కూడా చాలా బాగుంది ఈ ప్రైస్ బడ్జెట్లో మీరు చూసుకున్నట్లయితే. నెక్స్ట్ మనకి శాటిలైట్ స్పీకర్స్ గురించి మాట్లాడుకున్నట్లయితే మనకి 3 ఇంచెస్, అదే మనకి సబ్వూఫర్లో మాట్లాడుకుంటే మనకి 6.5 ఇంచెస్ బాస్ డ్రైవర్స్ అయితే మనకి వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. ఇవి కూడా మనకి శాటిలైట్ స్పీకర్స్ అనేవి చాలా బాగున్నాయి. మీరు డిజైన్ కానీ ఫ్రంట్ కూడా మీరు చూసుకున్నట్లయితే ఆ యొక్క డిజైన్ కాకపోతే వీటికి LEDs రావు. మనకి మెయిన్ సబ్వూఫర్ ఏదైతే ఉందో వాటిలో మనకి ఏంటంటే LED అయితే ఉంటుందన్నమాట. నెక్స్ట్ ఇంకోటి ఏంటంటే మనకి దీనికి కూడా ఒక ఇన్పుట్ కేబుల్స్ అయితే ప్రొవైడ్ చేశారు. అండ్ మనకి ఇవి స్క్వేర్లో పెట్టుకోవచ్చు, లేదనుకుంటే మనం ఇంకో డిఫరెంట్ షేప్లో మనకి డైమండ్ షేప్లో కూడా దీని అయితే మనం పెట్టయితే ఒక లుక్ అయితే బాగుంటుంది అనమాట. ఇక్కడ మీరు క్లియర్గా అయితే చూడొచ్చు. అండ్ దాంతోపాటు మీరు ఇక్కడ చూసుకుంటే మనకు యూజర్ మాన్యువల్ అయితే ప్రొవైడ్ చేశారు బాక్స్లో. సో ఇది మనకి ఏంటంటే ఎలా కనెక్ట్ చేయాలి, ఎలా పేర్ చేయాలి, వారంటీ ఇన్ఫర్మేషన్ అంతా కూడా దీంట్లో అయితే మనకు క్లియర్గా అయితే ఉంది. అండ్ దాంతోపాటు 2 కేబుల్స్ అని చెప్పాను ఇందాక, అదే మనకి ఏంటంటే ఆడియో ఇన్పుట్ కేబుల్ మనకి ఒక 1.5 మీటర్, నెక్స్ట్ 2 కేబుల్స్ ఏంటంటే మనకి RAC వర్సెస్ 3.5 mm ఆడియో జాక్ ఒకటి, నెక్స్ట్ మనకి RS to RCA స్టీరియో కేబుల్ అయితే ప్రొవైడ్ చేశారు. దాంతోపాటు మనకు రిమోట్
రిమోట్ అయితే ఉంటుందన్నమాట. సో ఈ రిమోట్ దేనికంటే మనం కంట్రోల్ చేసేదానికి. సో ఈ రిమోట్గా మనకి ఏంటంటే మనకి పెద్ద అంటే కష్టమైన ఆప్షన్స్ అయితే ఏవి సింపుల్గా ఎవరైనా సరే దీన్ని ఈజీగా అండర్స్టాండ్ చేసుకొని యూజ్ చేయొచ్చు అనమాట. దాంతోపాటు మనకి మీరు చూడొచ్చు 2 బ్యాటరీస్ అయితే ప్రొవైడ్ చేశారు. సో ఈ 2 బ్యాటరీస్ పెట్టేసి అయితే మనం దీన్ని యూజ్ చేయాల్సి ఉంటుంది. ఫస్ట్ ఆఫ్ ఆల్ ఇప్పుడు నేను పవర్ కనెక్టివిటీ ఇచ్చిన తర్వాత స్టార్టింగ్ ఎలా అయితే వస్తుందన్నమాట. ఇక్కడ చూడొచ్చు మనకి ఎటువంటి యూఎస్బీ కానీ నెక్స్ట్ మనకి దేనికైతే కనెక్ట్ అవ్వలేదు. ఇక్కడ ఎల్ఈడి లైట్స్ అవన్నీ మీరు గమనించవచ్చు. నేను ఎన్ఎఫ్సి ద్వారా అయితే నేను ఇప్పుడు కనెక్ట్ చేస్తున్నాను. మీరు క్లియర్గా అయితే చూడొచ్చు. ఎన్ఎఫ్సి అయితే జస్ట్ ఊరికి పైన పెట్టగానే కనెక్ట్ అయిపోయింది అనమాట. సో ఇప్పుడు ఏదైనా సాంగ్ ప్లే చేయాలనుకుంటే నేను ఇంకా రిమోట్లో నుంచి నేను వాల్యూమ్ అప్ అండ్ డౌన్స్ అవన్నీ కూడా నేను అక్కడ పెట్టుకుంటాను అనమాట. మీరు క్లియర్గా అయితే చూడొచ్చు. ఇది ఓవరాల్గా మనకి ఈ F&D 2.1 ఛానల్ యొక్క డీటెయిల్ ఫిజికల్ ఓవర్ వ్యూ అయితే మీరు క్లియర్గా అయితే చూడొచ్చు. సో ఫ్రెండ్స్ అన్బాక్సింగ్ అయితే చూసారు కదా. ఇప్పుడు మనం నేను ఒక డీటెయిల్ సౌండ్ టెస్ట్ గురించి అయితే మాట్లాడుకుందాం. సో మనం ఒకసారి నేను మీకు కొన్ని ఆడియో క్లిప్స్ అయితే వినిపిస్తాను. సో ఒకసారి మీరే టెస్ట్ చేయండి సౌండ్ మీకు ఎలా వినిపిస్తుంది ఏంటి అనేది, మీకు ఎలా డెలివరీ అవుతుంది అనేది మీకు డీటెయిల్గా అయితే చూపిస్తాను. దీన్ని మనం ఒకసారి సెట్ చేసేసిన తర్వాత నేను మీకు ఎలా ప్లే చేయాలి ఏంటని డీటెయిల్గా అయితే చూపిస్తాను. సో ఫస్ట్ ఆఫ్ ఆల్ మనం దీని యొక్క సౌండ్ టెస్ట్ గురించి అయితే చూసేద్దాం. సో ఫ్రెండ్స్ సౌండ్ టెస్ట్ అయితే చూసారు కదా. మీకు ఆడియో ఎలా వినిపించింది ఏంటి అని మీరే డీటెయిల్గా కింద కమెంట్ సెక్షన్లో అయితే కమెంట్ చేయండి. ఇప్పుడు మనం దీని ఒక డీటెయిల్ రివ్యూ గురించి అయితే మాట్లాడుకుందాం. సో బేసికల్లీ మనకి ఇది ఏంటంటే 2 శాటిలైట్ స్పీకర్స్ ఒక సబ్వూఫర్ అయితే వస్తుందన్నమాట. ఇది మనకి ఏదైతే వీళ్ళు వాడిన బిల్ క్వాలిటీ కానీ శాటిలైట్ స్పీకర్స్లో లేకపోతే మనకి సబ్వూఫర్లో కానీ బిల్ క్వాలిటీ చాలా బాగుంది. లుక్ కూడా మీకు ఏదైనా డైమండ్ షేప్లో మీకు లుక్ కూడా చాలా బాగుందన్నమాట. మీకు ఇది ఆన్ చేసినప్పుడు మీకు ఏంటంటే ఫ్రంట్ మీకు ఎల్ఈడి మీకు కలర్స్ అయితే వస్తాయి. మీరు అది కూడా చూసారు, మల్టిపుల్ ఎల్ఈడి కలర్స్ వస్తాయి. ఫ్రంట్ మీకు ఎల్ఈడి స్క్రీన్ ఉంది. ఇది కూడా ఒక మంచి విషయం అని చెప్పాలి. నెక్స్ట్ మీకు ఈ శాటిలైట్ స్పీకర్స్ మీద వాడిన మ్యాటి ఫినిష్ కూడా మనకి మంచి లుక్ అయితే ఉందన్నమాట. ఫ్రంట్ మీకు మెటల్ గ్రిల్ ఉంటుంది. ఇది కూడా మనకైతే రస్ట్ ప్రూఫ్ అనమాట. సో మీరు కొద్దిగా యూజ్ చేసినా సరే మీకు దీంట్లో రస్ట్ అయితే పట్టదు. నెక్స్ట్ దాంతోపాటు పైన మీకు ఎన్ఎఫ్సి సపోర్ట్ అయితే ఇచ్చారు. సో జస్ట్ మీ మొబైల్ ఎన్ఎఫ్సి సపోర్ట్ ఉంటే పైన మీరు జస్ట్ టచ్ చేసినట్లయితే చాలు మీకు ఎన్ఎఫ్సి అయితే కనెక్ట్ అయిపోయి మీరు కావాల్సిన మూవీస్ కానీ లేకపోతే సాంగ్స్ కానీ ఇవన్నీ కూడా మీరు ప్లే చేసుకోవచ్చు. ఇది మనకి ఒక 15 మీటర్స్ వరకు మనం దీన్ని దూరంలో వెళ్ళి కూడా మనం రిమోట్ ద్వారా మనం దీని అయితే కంట్రోల్ చేయొచ్చు. సో నెక్స్ట్ మనకి పవర్ అవుట్పుట్ గురించి మాట్లాడుకుంటే మనకి ఏదైతే సబ్వూఫర్ ఉందో దీని నుంచి వచ్చే పవర్ అవుట్పుట్ గురించి మాట్లాడుకుంటే మనకి 28 వాట్స్ అయితే ఉంటుంది. నెక్స్ట్ మనకి ఏదైతే 2 శాటిలైట్ స్పీకర్స్ ఉన్నాయో దీంట్లో నుంచి 14 వాట్స్ దీంట్లో నుంచి 14 వాట్స్ అయితే ఉంటుంది అనమాట. టోటల్గా మనకి కలిపి 56 వాట్స్ పవర్ అవుట్పుట్ అయితే మనకి బై డెలివరీ అయితే ఉంటుంది. నెక్స్ట్ దాంతోపాటు మీకు దీని యొక్క వెయిట్ గురించి మాట్లాడుకుంటే ఓవరాల్గా మనకి మొత్తం కలిపి మనకి 4.68 కిలో వెయిట్ అయితే ఉంటుంది. అండ్ దీంట్లో ఇంకో మంచి విషయం ఏంటంటే మనం ఏదైతే రిమోట్ వాళ్ళు ప్రొవైడ్ చేశారో దాంట్లో అయితే మనం బాస్ ట్రెబుల్ అయితే కంట్రోల్ చేయొచ్చు. బేస్గా మనకి డిఫాల్ట్గా మనకి 15 వాల్యూమ్ అయితే వస్తుంది అనమాట. దీన్ని మనం 30 వరకు అయితే మనం వాల్యూమ్ అయితే పెంచుకోవచ్చు. సో మనకి 30లో పెట్టినప్పుడు అయితే మనకి చాలా ఎక్స్ట్రీమ్ లెవెల్స్లో అయితే వాల్యూమ్ అయితే వినిపిస్తూ ఉంటుంది. అండ్ ఇంకో మంచి విశేషం ఏంటంటే మనకి దీంట్లో మనకి రిమోట్లోనే కాదు మనకి బ్యాక్ సైడ్ మనకి దీంట్లో కూడా ఏంటంటే రెండు నాట్స్ ఉంటాయి. వీటి ద్వారా మనం ఏంటంటే బాస్ ట్రెబుల్ ఇవన్నీ కూడా మనం కంట్రోల్ చేయొచ్చు అనమాట. సైడ్ ప్యానల్లో మీకు చాలా బటన్స్ అయితే ఉన్నాయి. ఇందాక మీరు ఫిజికల్ ఓవర్లో చూసారు. ఇవి కూడా మనకు చాలా హెల్ప్ఫుల్ అయితే అవుతాయి అనమాట. రిమోట్ లేకపోయినా మనం వీటిలో అయితే కంట్రోల్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ ఇంకొక బెనిఫిట్ పాయింట్ ఏంటంటే మనకి సైడ్ ప్యానల్ మీద మీకు చూపించినప్పుడు మనం దీంట్లో SD కార్డ్ కానీ లేకపోతే మనకి పెన్ డ్రైవ్స్ పెట్టి కూడా మనం దీంట్లో అయితే యూజ్ చేయొచ్చు అనమాట. అది కూడా ఒక బెనిఫిట్ పాయింట్. మనకి బ్లూటూత్ ద్వారా కనెక్ట్ చేయకుండా మనం పెన్ డ్రైవ్స్ SD కార్డ్స్ ఇవి కూడా యూజ్ చేయొచ్చు అనమాట. ఇవి కూడా పెట్టి మనం సాంగ్స్ అయితే ప్లే చేయొచ్చు. నెక్స్ట్ ఇంకొక మంచి విశేషం ఏంటంటే ఇది మనకి ఏదైతే ఈ స్పీకర్ ఉందో ఇది మనకి ఆల్ ఇన్ వన్గా మనం దీని అయితే యూజ్ చేయొచ్చు అనమాట. లైక్ మనకి ఎలా అంటే మీరు టీవీస్కి కానీ ల్యాప్టాప్స్కి కానీ కంప్యూటర్స్కి కానీ నెక్స్ట్ మనకి మొబైల్ ఫోన్స్కి కానీ ఆల్ ఇన్ వన్గా మనం దీన్ని యూజ్ చేయొచ్చు అనమాట. సో దానికోసమే వీళ్ళు ఏంటంటే కొన్ని కేబుల్స్గా ప్రొవైడ్ చేశారు. సో ఇఫ్ ఇన్ కేస్ మీరు ఒకవేళ కంప్యూటర్స్కి వాటికి మీరు టీవీస్కి అటువంటి వాటికి కనెక్ట్ చేసుకోవాలనుకుంటే మీకు RAC to RCA కేబుల్ అయితే ప్రొవైడ్ చేశారు. స్టీరియో కేబుల్ ఇది. నెక్స్ట్ దాంతోపాటు ఒకవేళ మీరు ల్యాప్టాప్స్గా మీరు కనెక్ట్ చేసుకోవాలనుకుంటే ల్యాప్టాప్స్లో కొన్ని ల్యాప్టాప్స్కి మీకు 3.5mm ఆడియో జాక్ అయితే ప్రొవైడ్ చేసి ఉంటారు కాబట్టి సో దాంట్లో మీకు ఏంటంటే ఇక్కడ చూడొచ్చు మీకు RCA to 3.5mm స్టీరియో కేబుల్ అయితే ప్రొవైడ్ చేశారనమాట. సో ఓవరాల్గా మనం అన్నిటికీ దీన్ని కనెక్ట్ చేసి అయితే మనం దీన్ని అయితే యూజ్ చేసుకోవచ్చు. ఫ్రంట్ LED స్క్రీన్ ఉంటుంది, డిజిటల్గా అయితే మనకు కనిపిస్తూ ఉంటుంది. ఇదిగో మంచి LED స్క్రీన్ బాగా అయితే మనకి విజువల్స్ కానీ దీనిలో అయితే బాగున్నాయి. మనం కంట్రోల్ చేసే ప్రతి ఒక్కటి మనకి దీంట్లో అయితే కనిపిస్తూ ఉంటుంది. అండ్ నెక్స్ట్ మనకి సౌండ్ క్వాలిటీ గురించి మాట్లాడుకుంటే ఇందాక మీరు ఆల్రెడీ సౌండ్ టెస్ట్ అయితే చూశారు. సో నాకు తెలిసి ఎవరైతే ఒక చిన్న రూమ్లో మీరు మీ బెడ్రూమ్ కావచ్చు ఇటువంటి రూమ్లో మీరు ఒకవేళ యూజ్ చేస్తున్నట్లయితే మీకు మంచి ఆడియో క్వాలిటీ అయితే ఉంటుంది. దీనిలో బేస్ కానీ నెక్స్ట్ మనకి ట్రెబుల్స్ ఇవన్నీ కూడా మనం అడ్జస్ట్ చేసుకోగలిగితే మీరు మూవీస్ కూడా మీరు ఏంటంటే మంచి ఆడియో క్వాలిటీ అయితే మీరు వినొచ్చు అనమాట. నేనైతే ఈ ప్రైస్ బడ్జెట్లో నేను ఫుల్ సాటిస్ఫైడ్. ఎందుకంటే మీరు బ్యాక్ సైడ్ చూడొచ్చు మన దగ్గర JBL స్పీకర్స్ అయితే ఉన్నాయి. ఇవి దాదాపు ఒక 14,000 రూపీస్ అయితే ఉంటాయి. అది అప్పుడు మన స్టూడియో కోసం తెప్పించడం జరిగింది. అవి ఏంటంటే
జస్ట్ మనకి ఓన్లీ స్టీరియో అంటే మనకి ఏంటంటే మీకు బేస్ అంతగా ఉండదు, కాకపోతే మనకి ఏంటంటే వాయిస్ అనేది చాలా క్లిస్టర్ క్లియర్గా అయితే వినిపిస్తూ ఉంటుంది. బట్ మనకి దీంట్లో ఏంటంటే వాయిస్ క్లిస్టర్ క్లియర్గా వినిపిస్తుంది, దాంతోపాటు మనకి ఏంటంటే మన సాంగ్స్ వినేటప్పుడు కానీ లేకపోతే మన మూవీస్ చూసేటప్పుడు కానీ వాటిలో మనకి ఏంటంటే ఒక మంచి ఎక్స్పీరియన్స్ అయితే మనం దీంట్లో పొందొచ్చు అనమాట. సో ఇది ఓవరాల్గా మనం దీని ఒక డీటెయిల్ అన్బాక్సింగ్, సౌండ్ టెస్ట్ అండ్ రివ్యూ గురించి మాట్లాడుకుంటే, సో దీన్ని 5,000 రూపీస్లో పెట్టి కొనొచ్చా లేదా అనే విషయాన్ని మాట్లాడుకుంటే ఖచ్చితంగా దీన్ని ఇది 4,800 రూపీస్లో వర్తీ ప్రోడక్ట్ అని చెప్పొచ్చు. సో 10కి నేను 9.5 అయితే రేటింగ్ అయితే ఇస్తాను అనమాట. డీటెయిల్గా టెస్ట్ చేసిన తర్వాత నేను 9.5 రేటింగ్ అయితే ఇస్తాను. సో ఇదిగా ఓవరాల్గా దీని ఒక అన్బాక్సింగ్ అండ్ డీటెయిల్ రివ్యూ గురించి మాట్లాడుకుంటే, సో ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఒకవేళ మీరు దీన్ని కొనాలనుకుంటే దీని ఒక లింక్స్ అనేవి కింద డిస్క్రిప్షన్లో ఉన్నాయి, ఒకసారి వెళ్ళైతే చెక్అవుట్ చేయండి. ఇంకా మీకు ఏమైనా డౌట్స్ ఉంటే ప్రోడక్ట్ గురించి కింద కమెంట్ సెక్షన్లో అయితే కమెంట్ చేయండి, నేను ఖచ్చితంగా రిప్లై అయితే ఇస్తాను అనమాట. సో ఇది ఈరోజు మన వీడియో అయితే. సో మళ్ళీ ఒక మంచి అన్బాక్సింగ్ గ్యాజెట్ రివ్యూతో మళ్ళీ ముందుకు వచ్చేస్తాను. అంతవరకు థ్యాంక్ యూ, హ్యావ్ ఎ నైస్ డే.